హాయ్ వెల్కమ్ టు వందిథ్వ్లాగ్స్. ఇవాళ మనం స్నాక్ ఐటెం చేసుకుంటున్నామండి. మసాలా సగ్గుబియ్యం మిక్చర్ చాలా చాలా బాగుంటుంది. రెసిపీలోకి వెళ్ళే ముందు నాదొక చిన్న రిక్వెస్ట్, మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ని ట్యాప్ చేయండి. దాని ద్వారా నేను ఏ వీడియో చేసినా మీ దాకా వస్తుంది. రెసిపీలోకి వెళ్ళిపోదాం. సగ్గుబియ్యం అండి 1/2 కప్పు, కరివేపాకు కొంచెము, శనక్కాయలు 4 టేబుల్ స్పూన్స్, పుట్నాల పప్పు 2 టేబుల్ స్పూన్స్, కారం 1 టేబుల్ స్పూన్, ఉప్పు 1/2 టేబుల్ స్పూన్, చాట్ మసాలా 1/2 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్. ఆయిల్ పెట్టుకోవాలండి. ఆయిల్ డీప్ ఫ్రైకి హీట్ చేసుకోవాలి. ఆయిల్ బాగా హీట్ అయ్యాకే సగ్గుబియ్యం యాడ్ చేయాలి. ఆయిల్ హీట్ అవ్వకుండా సగ్గుబియ్యం యాడ్ చేసామంటే అవి పొంగవు, మనకు గట్టిగా ఉంటాయి. బాగా పొగలు వచ్చేటప్పుడు ఆయిల్ని మనం సగ్గుబియ్యంని యాడ్ చేసి ఇలా గరిటెతో రివర్స్లో చేసి తిప్పాలి. ఏదైనా టప్పని పేలేదున్నా కానీ అక్కడికే ఆగిపోతుంది. ఇలా అన్నీ బాగా పొంగాక మనం ఫ్లేమ్ని సిమ్లో పెట్టి తీసుకోవాలి. లేదంటే గిన సగ్గుబియ్యం కలర్ చేంజ్ అయిపోతే టేస్ట్ కూడా చేంజ్ అయిపోతుంది. వేసేటప్పుడు బాగా ఆయిల్ కాగి ఉండాలి. బాగా కలిపి తీసేటప్పుడు మాత్రం సిమ్లో పెట్టుకోవాలి. మరి సేమ్ ప్రాసెస్ అండి. ఆయిల్ బాగా హీట్ చేసుకోవాలి. యాడ్ చేశాక మీడియం ఫ్లేమ్లో బాగా కలుపుతూ తీసుకోవాలి. తీసేటప్పుడు మాత్రం సిమ్ చేసుకోవాలి. ఇలాగే మొత్తం సగ్గుబియ్యంలన్నీ వేయించుకోవాలి. మనం ఇలాగ వేయించేటప్పుడు అడుగున కొన్ని అలాగే ఉండే వాటిని తీసేసుకోవాలండి. దాన్ని యాడ్ చేస్తే గిన గట్టిగా ఉంటాయి పొంగనివి. ఏవైనా ఉంటే గిన అవి తీసేసుకోవాలి. ఇలాగ శనక్కాయలని కూడా రోస్ట్ చేసుకోవాలి. శనక్కాయలని అన్నిటినీ సిమ్లో పెట్టి రోస్ట్ చేసుకుంటే లోపలి వరకు వేగుతుంది. చాలా మంచి టేస్ట్ వస్తుంది. పప్పులండి, పుట్నాల పప్పు అంటాం కదా, అది ఊకే జస్ట్ అలా ఆయిల్లో అని తీసేదే. ఎందుకంటే ఆల్రెడీ అవి వేగింటాయి కాబట్టి దాన్ని ఊకే జస్ట్ అలా అని తీసుకునేదే. ఇవన్నీ ఒక బాక్స్లోకి మనం యాడ్ చేసుకుంటూ రావాలి. కరివేపాకు అండి, కరివేపాకు అలా వేసేసి స్టవ్ ఆఫ్ చేసేస్తే గిన ఆ హీట్కి కరివేపాకు వేడి రోస్ట్ అయిపోతుంది. ఇలా తీసుకున్న మిక్చర్ మనం మసాలాను యాడ్ చేసుకోవాలి. కారము, ఉప్పు, చాట్ మసాలా, పసుపు అన్నీ వేసి మిక్స్ చేసుకోవాలి. ఇది 5 మినిట్స్లో చాలా ఈజీగా అయిపోతుందండి. చాలా వెరైటీ స్నాక్ కూడా. ఏదైనా వెరైటీగా తినాలన్న అనిపించినప్పుడు ఇలా చేసుకుంటే పిల్లలకి కూడా కొత్తగా స్నాక్ చూస్తే గిన ఇష్టంగా తింటారు. ఈ మసాలానంతా దాంట్లోకి వేసుకోవాలి. ఒకవేళ మీకు ఏదన్నా పుల్లగా ఉండాలనుకుంటే మీరు చాట్ మసాలాతో పాటు ఆమ్చూర్ పౌడర్ కూడా యాడ్ చేసుకోవచ్చు. అది కూడా డిఫరెంట్ ఫ్లేవర్తో చాలా బాగుంటుంది. ఇంతేనండి, మన మసాలా సగ్గుబియ్యం మిక్చర్ రెడీ అయిపోయింది. చాలా చాలా టేస్టీగా ఉంటుంది. మనకి ఆయిల్ అస్సలకే పట్టుకోదు. 2 వీక్స్ దాకా స్టోరేజ్ ఉంటుంది. ఎవరైనా వచ్చినప్పుడు కానీ పిల్లలకు కానీ ఇలా వెరైటీగా చేస్తే చాలా ఇష్టపడతారు. మీరు కూడా ఈ రెసిపీని తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో కమెంట్లో షేర్ చేయండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.